무슨 반응이야 이거? 무슨 반응이야 이거? 볼이 털 헝클어뜨리기. 털 헝클어뜨리기. 귀여워. 예쁘니? 예쁘니? 오빠 무릎 위에 올라왔지? 편하십니까? 오빠 배 베개가 편하십니까? 푹신푹신하지? 뱃살이 쏘갖고. 꿀잠 주무십시오, 손님. 꿀잠 주무세요. 에이스 침대보다 더 편한 오빠 배 침대. 높이 조절 가능. 볼이 토끼기다. 너 자. 자, 얼른. 잘 자. 잘 자. 아이고 졸려, 아이고 졸려. 아이고 졸려. 자. 피곤했지? 예뻐. 턱 긁어주기. 와, 서비스 너무 좋다, 여기. 턱 긁어주기. 여기저기 막 긁어주기. 귀여워. 귀염둥이. 자. 자, 이쁘니.